ดรับสมัครแม่บ้าน พี่เลี้ยงน้อง คนดูแลผู้สูงอายุ หรือกรรมกรอื่นๆ พ่อบ้านเนาะ รายได้ดี ผู้ใดที่สนใจเข้ามากรอกใบสมัครได้เด้อ และมื้อนี้จะมีงานมาแจ้งอีกคือเก่าเนาะ มีเข้ามาอยู่ 10 งานเด้อ งานที่หนึ่งจะเป็นงานแม่บ้านออฟฟิศ ไปเช้าเย็นกลับ เงินเดือนอยู่ที่ 15,000 เนาะ บ่อนเฮ็ดงานนี่แม่นอยู่นวมินทร์ 133 ก็คือเข้างาน 8 โมง 00 เลิกงาน 18 โมง 00 นาที ส่วนหน้างานที่สองจะเป็นงานแม่บ้านทั่วไป อันนี้เงินเดือนเริ่มต้น 12,000 บ่อนเฮ็ดงานนี่แม่นอยู่รามคำแหงเด้อ มีนายจ้างสองคน บ่มีสัตว์เลี้ยง หน้างานที่สามก็จะเป็นงานแม่บ้านทั่วไป บ่อนเฮ็ดงานนี่แม่นอยู่พระราม 2 มีนายจ้างห้าคน บ่มีสัตว์เลี้ยงเนาะ ขอคนที่เฮ็ดกับข้าวง่ายๆ ได้ ส่วนงานที่สี่จะเป็นงานแม่บ้านไปเช้าเย็นกลับ เงินเดือน 15,000 เนาะ บ่อนเฮ็ดงานนี่แม่นอยู่เพชรเกษม 63 มีนายจ้างสี่คน บ่มีสัตว์เลี้ยง เข้างาน 8 โมง 00 เลิกงาน 18 โมง 00 นาทีเนาะ งานที่ห้าจะเป็นงานแม่บ้านพี่เลี้ยงน้อง เงินเดือน 13,000 ถึง 15,000 บ่อนเฮ็ดงานนี่แม่นอยู่เมืองเอกรังสิต มีนายจ้างสามคน บ่มีสัตว์เลี้ยงเนาะ ต้องการคนอายุบ่เกิน 30 ถึง 45 ปีเนาะ ไปดูแลน้องหนึ่งคนอายุ 5 ปี น้องใหญ่ไปโรงเรียนแล้วเด้อ งานที่หกจะเป็นงานแม่บ้านพี่เลี้ยงน้อง บ่อนเฮ็ดงานนี่แม่นอยู่ปทุมธานี อันนี้ที่บ้านนายจ้างมีกันอยู่เจ็ดคนเนาะ มีเด็กน้อยสี่คน มีหมาหนึ่งเนาะ ขอคนที่เคยมีประสบการณ์เป็นพี่เลี้ยงน้องมาก่อนเด้อ และงานที่เจ็ดจะเป็นงานแม่บ้านพี่เลี้ยงน้องไปกลับ เงินเดือน 15,000 เด้อ อันนี้บ่อนเฮ็ดงานนี่แม่นอยู่เมืองทองธานี มีนายจ้างสามคน บ่มีสัตว์เลี้ยง เข้างาน 8 โมง 00 เลิกงาน 18 โมง 00 นาที งานที่แปดจะเป็นงานแม่บ้านไปเช้าเย็นกลับอีกเนาะ เงินเดือน 15,000 บ่อนเฮ็ดงานนี่แม่นอยู่สาทร สถานที่เฮ็ดงานนี่เป็นฟิตเนสเนาะ ก็คือสถานที่เขาเจ้าออกกำลังกายหั้นล่ะเนาะ เข้างาน 8 โมง 00 เลิกงาน 18 โมง 00 นาที ส่วนหน้างานที่เก้าจะเป็นงานแม่บ้านทั่วไปเด้อ บ่อนเฮ็ดงานนี่แม่นอยู่บางหว้า อันนี้เงินเดือน 15,000 เนาะ มีนายจ้างห้าคน บ่มีสัตว์เลี้ยงเด้อ ขอคนที่เฮ็ดกับข้าวง่ายๆ ได้ มีที่พักให้กินอยู่ฟรีกับนายจ้างเนาะ งานสุดท้ายงานที่ 10 จะเป็นงานแม่บ้านพี่เลี้ยงน้อง อันนี้เงินเดือน 13,000 บ่อนเฮ็ดงานนี่แม่นอยู่พัฒนาการ 44 เนาะ มีนายจ้างสามคน บ่มีสัตว์เลี้ยง เฮ็ดหน้าที่เบิ่งน้องหนึ่งคน อายุ 3 ปี น้องใหญ่ไปโรงเรียนแล้วเนาะ ดูแลทุกอย่างในส่วนของน้องเด้อ สำหรับผู้ใดที่สนใจใน 10 งานนี้ สามารถเข้ามากรอกใบสมัครได้เลยเนาะ อยู่ที่จรัญ 82/1 เฮาเปิดให้บริการทุกมื้อเด้อทุกคน ผู้ใดที่ย่านมาบ่ถืกก็อย่าลืมโทรเข้ามาที่เบอร์ 0983715000 เนาะ สำหรับวันนี้ลาไปก่อนเด้อทุกคน สบายดี